బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళు మాస్క్ పెట్టుకుంటే వాళ్ళకి ఎలా అంటే వాళ్ళు ఎలాగా ఇది చేయగలుగుతారు? బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళకి మాస్క్ ఒకసారి యాక్సెప్ట్ అవ్వదు, ఎస్పెషల్లీ N95. సో వాళ్ళు ఏంటంటే మెట్లెక్కాల్సి వచ్చిన, అప్ హిల్ నడవాల్సి వచ్చిన అలాంటి సందర్భాల్లో వాళ్ళు మాస్క్ తీయాల్సి వస్తుంది. కానీ రద్దీ ఉన్న ప్రదేశాల్లో వాళ్ళు మాత్రం కంపల్సరీ వాకింగ్ లేకుండా అలాంటి రద్దీ రిస్క్ ఏరియాస్లో ఉన్నప్పుడు మాత్రం మాస్క్ వేసుకోవటం తప్పనిసరి వేసుకోవాలి. సో బ్రీతింగ్ ప్రాబ్లమ్స్ ఉన్నవాళ్ళు సాధారణంగా వాళ్ళు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే అవుట్డోర్కి వెళ్ళడం అనేది తగ్గించుకోవాలి. వర్క్ ఫ్రమ్ హోమ్ పెట్టుకోవటం, లేదా అవసరమైతే కానీ వెళ్లకుండా ఉండటం, ఇలాంటివి జాగ్రత్తలు తీసుకోవాలి. వ్యాక్సిన్స్ తీసుకోవటం. బట్ కొన్నిసార్లు తప్పనిసరి పరిస్థితుల్లో వెళ్ళాల్సి వస్తుంది. అప్పుడు వాళ్ళకి మాత్రం ఒక్కొక్కసారి రిస్క్ ఎక్కువ ఉంది, అంటే వాళ్ళు తట్టుకోలేరు, ఎస్పెషల్లీ N95. సో వాళ్ళకి ఏంటంటే వాళ్ళ సిచ్యువేషన్ తగ్గట్టుగా వాళ్ళు పెట్టుకోవాలా తీయాలా అనేది వాళ్ళు దాన్ని బట్టి డిసైడ్ చేసుకొని అట్లీస్ట్ మాస్క్ తీయాల్సిన అవసరం పడితే కనుక సేఫ్ డిస్టెన్స్ మెయింటైన్ చేయాలి. సేఫ్ డిస్టెన్స్ అంటే అట్లీస్ట్ మినిమం ఆఫ్ హ్యాండ్ డిస్టెన్స్, అంటే 3 అడుగులు అంటాం. ఈ 3 అడుగుల డిస్టెన్స్ వాళ్ళు మెయింటైన్ చేస్తే ఈవెన్ మాస్క్ తీసేసినా వాళ్ళకి రిస్క్ తగ్గే ఛాన్స్ ఉంటుంది. ఓకే సార్, ఇప్పుడు గర్భిణీ స్త్రీలకు వైరల్ ఇన్ఫెక్షన్ వస్తే వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటారు? అంటే గర్భిణీ స్త్రీలకు వైరల్ ఇన్ఫెక్షన్స్ వచ్చే ఛాన్స్ చాలా ఎక్కువ ఉంటుంది. అంటే ప్రెగ్నెన్సీ అనేది ఇమ్యూనిటీని తగ్గించే కండిషన్, ఫిజియలాజికల్ కండిషనే, కానీ వాళ్ళకి ఇమ్యూనిటీ అనేది తగ్గుతుంది. ఈ ఇమ్యూనిటీ తగ్గటం వలన ఆస్తమా లాంటి ఇమ్యూనిటీ అంటే జెనెటికల్ డిసీజెస్ ఎక్కువగా రావటం కానీ, లేదా వైరల్ ఇన్ఫెక్షన్స్ తొందరగా రావటం కానీ, ఎస్పెషల్లీ మనం అది పాండమిక్ చూసాం, స్వైన్ ఫ్లూ గర్భిణీ స్త్రీలను చాలా ఎక్కువగా ఎఫెక్ట్ చేసింది, డెత్లు కూడా ఎక్కువ అయ్యాయి. సో వాళ్ళు అందుకని వ్యాక్సిన్స్ అనేది కంపల్సరీ ప్రెగ్నెంట్ లేడీస్ తీసుకోవాల్సి ఉంటుంది. సేమ్ ప్రిన్సిపల్స్, అవుట్డోర్ అవాయిడ్ చేయటం, ఎర్లీగా డయాగ్నోస్టిక్స్కి వెళ్ళి ట్రీట్మెంట్స్ స్టార్ట్ చేసుకోవటం, రెస్పిరేటరీ సిమ్టమ్స్ ఏమైనా ఉంటే వాళ్ళకి బేబీ కూడా ఎఫెక్ట్ అవుతుంది కాబట్టి ఆక్సిజన్ మానిటర్ చేసుకోవటం. సో ప్రెగ్నెంట్ లేడీకి ఇన్ఫెక్షన్ అంటే 2 లైఫ్స్కి ఇన్ఫెక్షన్ రిస్క్. సో తొందరగానే వాళ్ళని రియాక్ట్ అవ్వడం అనేది అవసరం పడుతుంది. అయితే ఇక్కడ వచ్చిన రిస్క్ ఏంటంటే చాలా రకాల మందులు ప్రెగ్నెన్సీలో వాడలేము, బేబీకి ఎఫెక్ట్ అవుతాయని. సో అందుకని వాళ్ళు ఏంటంటే ఈ సీజనే కదా ఏమవ్వదు, పర్వాలేదు, చాలా అడ్వాన్సెస్ ఉన్నాయని కాకుండా తగు జాగ్రత్తలు తీసుకొని రాకుండా చూసుకోవడం అనేది చాలా ఇంపార్టెంట్ వాళ్ళు.